Unit 1. Good feelings Pleased, 1 아주 기뻐요. 기분이 정말 좋아요. 펄쩍 뛸 듯이 기뻐요. 낳을 듯이 기뻤어요. 콧노래를 부르고 싶은 기분이에요. 기뻐서 말이 안 나와요. 당신을 위해 이렇게 할 수 있어서 기뻐요. 그 말을 들으니 기뻐요. 당신을 뵙게 돼서 정말 기뻐요. 당신과 함께 있어 즐거워요. 내 평생에 가장 기뻤어요. 아주 들떴어요. 아주 재미있어요. 정말 즐거워요. 아주 재미있어서 웃음을 멈출 수 없어요. 즐거운 시간을 보냈어요. 그 파티는 아주 재미있었어요. 읽고 있는 책이 재미있어요. 행복해요. 내 인생에서 지금보다 더 행복한 적은 없어요. 내 인생에서 최고로 행복해요. 내 인생에서 최고로 행복해요. 당신 때문에 아주 행복해요. 꿈만 같아요. 그때는 아주 행복했죠. 그 사람 때문에 행복하지 않아요. 안심했어요. 그 소식을 듣고 나서 안심했어요. 이제 안심할 수 있어요. 내가 생각하는 것처럼 결코 나쁘진 않아요. 고비를 넘겼으니 안심이 돼요. 그 문제는 안심해도 돼요. 정말 만족스러워요. 매우 만족해요. 그는 그 아이디어에 만족했어요. 흡족한 결과예요. 그녀는 아주 만족해요. 새로 산 차가 마음에 들어요. 놀라운 걸? 맙소사 어머 놀라운 걸? 말도 안 돼요. 설마 그럴리가 굉장해요 내 눈을 믿을 수 없어요. 너 때문에 놀랐잖아요. 깜짝 놀랐어요. 그 소식을 듣고 매우 놀랐어요. 놀라서 말도 안 나와요. 전혀 예상 밖이에요. 마른 하늘의 날벼락이에요. 내 귀를 의심했어요.